హరే కృష్ణ. భక్తులకి అందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవిందాలయం తరపునందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనం 10వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయము ఈ అధ్యాయం రెండు కూడా భగవంతుడి ఐశ్వర్యాల గురించి తెలియజేస్తాయి అని చెప్పుకున్నాము. రెండు కూడా కేవల భక్తిని గురించి తెలియజేస్తాయి. 9వ అధ్యాయం 10వ అధ్యాయం. తొమ్మిదవ అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? మన్మనాభవ మద్భక్తో మధ్యాధీమాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. నీ మనస్సు సర్వదా నన్ను గూర్చి ఆలోచించలేందే ఉండునట్లు నీవు నిమగ్నుడవుకము, నా భక్తుడివి కమ్ము, నాకు నమస్కరింపము, నన్ను పూజింపుము, నా యందు సంపూర్ణ తత్పరుడవై తప్పక నన్ను చేరుదు. అన్నీ నాకు చేయి, నాకు చేయి, నాకు చేయని ఎవరైనా చెప్తారా? చెప్పరు కదా. కానీ భగవంతుడు చెబుతున్నారు, నేనేంటి అన్నది ఆయన చెప్తున్నారు అన్నమాట. మనం తెలుసుకోలేమని, ఆయన్ని గుర్తించలేమని చెప్పనని, నేనే భగవంతుడిని, నన్ను సేవించు, నువ్వు నన్ను పూజించు, నాకు నమస్కరించు, మధ్యాధీమాం నమస్కురు, నాకు నమస్కారం చేయి, నన్నే సేవించు, మామే వైశ్యసి యుక్త్వైవా, నా యందు సంపూర్ణ తత్పరుడు అయిను. ఆ సంపూర్ణ పూర్తిగా నీ మనసు మొత్తం పూర్తిగా నా మీద నిలబెట్టు, అప్పుడు తప్పక నన్ను చేరుకుంటావు. ఆత్మానం మత్పరాయణ, మత్పరాయణ, నా యందు భక్తి గలవాడవై నీ ఆత్మను, నా అందు భక్తి గలవాడవై నీ ఆత్మను నా మీద, నా భక్తి, నా పూజలో నిమగ్నం చేయి, నా భక్తుడివికా, నాకు నమస్కారం చేయి, అన్నీ చెయ్యి. చేసినప్పుడు నేను నీకు దగ్గరగా, నీకు ఏది కావాలో అవన్నీ ఇస్తాను, అవన్నీ నేనే చూసుకుంటానని కూడా చెప్తూ ఉన్నారు మనకి అధ్యాయాల్లో. అంటే అంత ఓపెన్గా చెప్పేశారనమాట. మనస్సు నా పైన లగ్నం చెయ్యి, నా భక్తుడివిగా నాకు నమస్కారం చెయ్యి, నన్ను పూజించు, నీ చిత్తాన్ని పూర్తిగా నా పైన ఉంచితే నన్ను పొందుతావు, పూర్తిగా సరెండర్ అయిపో అని చెప్పనని భగవంతుడు చెప్తున్నారనమాట మనకి నిన్నటి అధ్యాయంలో. ఈరోజు అధ్యాయంలో ఏం చెప్తున్నారంటే భగవంతుడు ఐశ్వర్య జ్ఞానం. ఇది కూడా భగవంతుడి ఐశ్వర్యాలన్నీ కూడా ఏంటి అన్నది తెలియజేశారు ఈ అధ్యాయంలో. పదవ అధ్యాయం. ఈ 10వ అధ్యాయంలో ఏ ఏ శ్లోకాలు ఎక్కడి వరకు ఉన్నాయి అనేది మనం చెప్పుకున్నాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత స్టార్ట్ చేద్దాము. ఇది భగవద్విభూతి యోగం. విభూతి అంటే ఏంటి? ఐశ్వర్యం, భగవంతుడి ఐశ్వర్యాలు అన్నమాట. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం
సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे స్క్రీన్ ఎందుకో లోపలికి వెళ్ళిపోతాం. భగవద్ విభూతి యోగం అన్నమాట ఇది. నా విభూతులు తెలుసుకో యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు ఈ అధ్యాయంలో చెప్తున్నారు. భక్తి యోగం వృద్ధి చెందే విధానం చతుశ్లోకి భగవద్గీత ఈ అధ్యాయంలోనే చెప్పుకుంటాం మనం 8 నుంచి 11 శ్లోకం వరకు. ఏ విధంగా భక్తిని పెంపొందించుకోవాలి, భగవద్గీత సారాంశం భక్తిని వృద్ధి చెందింపజేసుకునేందుకు భగవద్గీత సారాంశం తెలుసుకుంటే గనక మనం భక్తిలో అభివృద్ధి చెందగలుగుతాం అన్నమాట. కృష్ణుడు దైవాది దేవుడని అర్జునుని ప్రకటన, విభూతులు వివరించమని అభ్యర్థన. నీ విభూతులన్నీ నాకు తెలియజేయి, నువ్వు దేవాది దేవుడు అని నేను నమ్ముతున్నానని చెప్పినని అర్జునుడు ప్రకటిస్తారు 12 నుంచి 18 శ్లోకం వరకు. కృష్ణుని ప్రధానమైన దివ్య విభూతులు 19 నుంచి 42 వరకు విభూతులన్నీ కూడా చెప్పుకుంటాం. ఆయన విభూతులు అంటే ఐశ్వర్యాలు. కృష్ణుని విభూతులు యోగాలు, యోగప్రదాలు అంటే భక్తి యోగం గురించి మనం 1 నుంచి 7వ శ్లోకం వరకు భక్తి యోగం గురించి చెప్పుకుంటాం. మనం భక్తిని గురించి ఐశ్వర్య జ్ఞానం, భగవంతుని వలన భగవంతుడి యొక్క ఐశ్వర్య జ్ఞానం తెలుసుకోవడం వలన మనకేమవుతుంది, గౌరవం పెరుగుతుంది, మనకి ఇంకా దృఢ శ్రద్ధ కలుగుతుంది అనమాట. భగవంతుడి ఐశ్వర్య జ్ఞానం తెలిసినందువల్ల మనకి ఆ ఐశ్వర్య జ్ఞానం వలన భక్తి పెంపొందుతుంది. మనకి భక్తి చేసుకోవటం ఇంకా ఇంకా గాఢంగా చేస్తాం అన్నమాట. భక్తి ఎప్పుడు ఎలా అశుద్ధ భక్తి ఎలా పెరుగుతుంది, మనకి శాస్త్రాధ్యయనం వలన పెరుగుతుంది, శాస్త్రాలు వినటం వల్ల పెరుగుతుంది. మనకి శ్రద్ధ ఎట్లా వస్తుందంటే శాస్త్రాలు వినటం వలన, శాస్త్రాలు తెలుసుకోవటం వలన, భగవద్గీత చదవటం, భాగవతం వినడం, భగవద్గీత వినడం, నామస్మరణ చేయటం, చాంటింగ్, వీటివన్నిటి మూలంగా మనకి శ్రద్ధ పెరుగుతుంది. తర్వాత కృష్ణుడు భక్తులకు వైకుంఠాన్ని చేరుకునే బుద్ధిని ప్రసాద. అప్పుడు శ్రద్ధ పెరిగి మనం చేస్తూ ఉన్నప్పుడు భగవంతుడి సేవలో మనం బాగా నియుక్తులు అవుతాం. నియుక్తులైనప్పుడు మనకేమవుతుంది, బుద్ధిని ప్రసాదిస్తారు. ఎలా వైకుంఠాన్ని ఎలా చేరాలి మనము
అనే ఆలోచనని మనకి ఆయనే కలిగిస్తారనమాట. అజ్ఞాన జనితమైన అంధకారాన్ని జ్ఞానదీపంతో నశింపజేయడం ద్వారా ఎట్లా మనకి ఆ విధంగా జ్ఞానం కలుగుతుంది అంటే, మనలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించుకోవడం ద్వారా మనకి జ్ఞానం కలుగుతుంది. ఇప్పుడు చెప్పుకుందాం. ఓం శ్రీ పరమాత్మనే నమః. దశమాధ్యాయः భగవద్విభూతియోగः. శ్రీభగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? మహాబాహులు గల అర్జున, నా మాటలు మళ్ళీ విను. నువ్వు నాకు ప్రియమైన మిత్రుడు అవుట వలన ఇంతవరకు వివరించాను. దానికంటే ఇంకా ఉత్తమమైన భక్తిని నీకు నీ హితం కొరకు చెబుతాను, నేను విను అని చెప్పినని ఇక్కడ చెప్తున్నారు. ఉత్తమమైన జ్ఞానం ఏంటి అనేది చెప్తానని చెప్తున్నారు. ఇక్కడ చూడండి, ఇక్కడ కృష్ణ భగవానుడు పడుకొని ఉన్నారు. ఇప్పుడు పడుకొని ఉన్నప్పుడు ఆ యుద్ధం నిర్ణయం అయిపోయింది. ఎంతమంది వచ్చి లాస్ట్ వ్యాసుల వారు కూడా వచ్చారు, చెప్పారు, వినలేదు. దుర్యోధనుడు యుద్ధం చేయాల్సిందే అన్నాడు. దాంతో యుద్ధం నిర్ణయం అయిపోయింది. నిర్ణయం అయిపోయిన తర్వాత ఇంకా సైన్య సమీకరణాలు మొదలుపెట్టారు. సైన్య సమీకరణలో కృష్ణుడి దగ్గరికి వచ్చాడు దుర్యోధనుడు. కృష్ణ భగవానుడి దగ్గరికి వచ్చినప్పుడు ఆ కృష్ణ భగవానుడు పడుకొని ఉన్నారు తల్పం మీద. పడుకొని ఉంటే అటు ఇటు తిరిగి, పాదాల దగ్గర ఎందుకు కూర్చోడం, నేను తల దగ్గర కూర్చుందామని చెప్పి తల దగ్గర వెళ్ళి కూర్చున్నారు ఆయన. దుర్యోధనుడు సహాయం అర్థించడానికి వచ్చాడు. నారాయణ సేన అన్నది చాలా చాలా పవర్ఫుల్ అన్నమాట. చాలా బలం కలిగినటువంటి సేన. సరే, ఇక్కడ మళ్ళీ అర్జునుడు వచ్చాడు. అర్జునుడు వచ్చి ఆయన భగవంతుడి పాదాల దగ్గర కూర్చున్నారు. పాదాల దగ్గర కూర్చున్న తర్వాత ఆ కృష్ణ భగవానుడు కళ్ళు తెరిచారు. కళ్ళు తెరిస్తే ఎదురుగుండా ఎవరు కనిపిస్తారు? ఆ పాదాల దగ్గర పాదసేవ ఎవరు చేస్తున్నారు వాళ్ళే కనిపిస్తారు. వెనకాల నిల్చున్న వాళ్ళు కనిపించరు కదా. అట్లా భగవంతుడు అర్జునుడిని చూశారు. చూసి పలకరించారు. ఏంటి వచ్చావు, క్షేమంగా ఉన్నావా, అందరు బాగున్నారా, క్షేమ సమాచారాలన్నీ అడిగి ఏంటి విశేషం, ఏంటి వచ్చావు అని చెప్పినని అడిగారు. అడగంగానే వెంటనే దుర్యోధనుడు, బావా నేను కూడా వచ్చాను, అర్జునుడి కన్నా ముందు వచ్చాను, నేను ముందొచ్చి ఇక్కడ కూర్చొని ఉన్నాను అని చెప్పాడు. సరే, ఆయన్ని కూడా పలకరించారు. ఏంటి విషయం ఏంటని చెప్పినానంటే, ఆ సైన్యాన్ని సహాయంగా పంపించమని అడగటానికని వచ్చారు ఇద్దరు కూడా. ఆయన సహాయం అర్థించటం కోసంగా వచ్చారు కృష్ణ భగవానుడిని. సహాయం అర్థించటం కోసంగా వచ్చినప్పుడు ఆ కృష్ణుడు ఏం చేశారంటే, సరే అర్జున, ఇట్లా నారాయణ సేన మొత్తం ఒకవైపు ఉంటుంది, ఒకవైపు నేను ఒక్కడే ఉంటాను, ఆయుధం పట్టను, నేను ఓన్లీ రథసారథిగా మాత్రమే ఉంటాను. నీకేది కావాలి? నారాయణ సేన కావాలా, నేను కావాలా? రెండిట్లో ఏది కావాలంటే అది కోరుకోమన్నాడు. కోరుకోమనేటప్పటికీ, అదేంటి నేను ముందొచ్చాను కదా, నన్ను కోరుకోమనాల్సింది అర్జునుడిని కోరుకోమంటావేంటి అని చెప్పి నన్ను పేచి పెట్టుకున్నాడు ఈయన దుర్యోధనుడు. నువ్వు ముందొచ్చినప్పటికీ కూడా నిన్ను నేను చూడలేదు,
అర్జునుడిని చూశాను కాబట్టి అర్జునుడిని అడుగుతున్నాను ఆ? అని చెప్పినని చెబుతారు. ఇంకప్పుడు ఈయన దిగులుగా కూర్చుంటాడు. ఎట్లా చేయాలా? ఆ నారాయణ సేనని కోరేస్తాడేమో, నారాయణ సేన చాలా బలమైంది ఆ? అని చెప్పినని దిగులు పడుతూ కూర్చొని ఉన్నాడు. అర్జునుడు ఏం చెప్పాడు? నాకు బావా నువ్వు మా వైపు రా, మా వైపు మాకు సహాయంగా ఉండు అని చెప్పినని అడిగారు. అడిగేటప్పటికి సరే అని చెప్పినని చెప్తారు. చెప్పిన తర్వాత నారాయణ సేనని ఈయనకి ఇస్తారు, దుర్యోధనుడికి. ఇంకా ఆయన ఎగిరి గంతేస్తాడు. ఏ పిచ్చోడు వీడు అర్జునుడు, కృష్ణుడి పిచ్చోడు, చూడు కృష్ణుడిని కోరుకున్నాడు. ఆ నారాయణ సేన ఎంత బలమైంది, నారాయణ సేనని కోరుకోకుండా పైగా కృష్ణుడు అసలు ఆయుధం కూడా పట్టట, ఆ? యుద్ధం కూడా చెయ్యట. అలాంటి కృష్ణుడిని కోరుకొని నారాయణ సేనను వదిలేశాడు. సరే కానీలే, నేను ముందొచ్చా కాబట్టి నాకేది కావాలో అదే దొరికిందని మనసులో అనుకుంటాడు. అనుకుని ఓకే అర్జున, మొదటి ఛాన్స్ నీకే ఇచ్చాను, నువ్వు కోరుకున్నావు, ఓకే నేను సంతోషంగా ఉన్నాను, వెళ్తాను నేను ఇంకా అని చెప్పినని వెళ్ళిపోతాడు. ఈయన కూడా వెళ్ళిపోతారు. అయిపోతుంది అక్కడ. అంటే 18 అక్షౌహిణులు మొత్తం కూడా సైన్యం. 18 అక్షౌహిణులు ఇద్దరు కూడా ఇటువైపు 11 అక్షౌహిణులు అవుతారు దుర్యోధనుడి వైపు, అటువైపు ఏమో 7 అక్షౌహిణులు సైన్యం అర్జునుడు పాండవుల వైపు. అయితే ఇక్కడ ఏం చూడాలి మనము? ఆ కృష్ణ భగవానుడి ఎంత గొప్పవాడు కృష్ణ భగవానుడు అంటే, ఆయన ఉంటే ఇంక అసలు ఏం అవసరం లేదు, అంతా ఆయన దృష్టి కనుసన్నల్లోనే ఉంటుంది ప్రతిదీ కూడా. అలాంటిది గుర్తించలేకపోయినాడు దుర్యోధనుడు, భగవంతుడిని గుర్తించలేకపోయినాడు. భగవంతుడిని ఎవరైతే భగవంతుడి ఐశ్వర్యం ఎంత అన్నది, భగవంతుడి శక్తి ఏంటి అన్నది గుర్తించి ఎవరైతే గుర్తించారో వాళ్ళే, భక్తులు మాత్రమే గుర్తించగలుగుతారు భగవంతుడిని. ఆయన అర్జునుడు పరమ భక్తుడు, మిత్రుడు కాబట్టే ఆయన భగవంతుడిని కోరుకున్నారు. ఈయనేమో వదిలేశాడు, నాకు అక్కర్లేదు, నాకు సైన్యమే కావాలి అని చెప్తున్నాను. ఇక్కడ చెప్తున్నారు, భగవంతుడు చెప్తున్నారు, భూయ ఏవ మహాబాహు శృణుమే పరమం వచః ఎత్తేహం ప్రియమాణాయ వక్ష్యామి హితకామ్యయ. మహాబాహువులు గలవు అర్జున, నా మాటలు మళ్ళీ విను. నువ్వు నాకు ప్రియమైన మిత్రుడు ఒకడిచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమమైన జ్ఞానం ఇప్పటిదాకా నీకు చెబుతూ వచ్చాను నేను. ఇంతకన్నా ఉత్తమమైన జ్ఞానం నా దగ్గర ఇంకా ఉంది, చెప్తాను విను అని చెప్పినని కృష్ణ భగవానుడు చెప్పారు ఇక్కడ. నమే విదుసురగణాః ప్రభవన్న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వసః. దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవాలు తెలియదు. ఎందుకు అనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము. నా పుట్టుక గురించి వాళ్ళకి తెలియదు, దేవతలకి తెలియదు, మహర్షులకి తెలియదు. నేను అనాది, ఎప్పటి నుంచో ఉన్నటువంటి వాడిని నేను. ఆ దేవతలకి మహర్షులకి అందరికి కూడా నేనే మూలం అని చెప్పినని చెబుతున్నారనమాట. అంటే కోట్లాది దేవతలు మహర్షులు అందరూ కూడా భగవంతుడి కీర్తిని గురించి తెలుసుకోలేరు. ఇక్కడ బ్రహ్మగారు, దేవతల్లో ముఖ్యుడు ఇంద్రుడు. ఇంద్రుడు తెలుసుకోలేకపోయినాడు, బ్రహ్మగారు తెలుసుకోలేకపోయినారు. చూడండి బ్రహ్మ మనసులు ఇలా ఇక్కడ చూస్తున్నారు చూడండి. బ్రహ్మగారు ఆయన అనుకుంటారు, ఏంటి చిన్నపిల్లవాడా ఎంగిళ్ళి తింటూ ఆడుకుంటూ, ఈయన కృష్ణుడు అంటే, కృష్ణ భగవానుడు అంటే
అని చెప్పిన అనుకుంటారు. ఆ అనుమానం కలుగుతుంది. అనుమానం కలిగి మొత్తం అక్కడ ఉన్నటువంటి గోపబాలుని గోపికలు గోపబాలుని ఆవుల్ని మొత్తాన్ని కూడా తీసుకొని వెళ్ళిపోతారు. తీసుకొని వెళ్ళిపోయి దాచేస్తారు. దాచేసిన తర్వాత కృష్ణుడు అక్కడ ఆ కొలను దగ్గరికి వెళ్ళి కొంచెం నీళ్లు చేతులు కడుక్కొని వద్దామని వెళ్ళి వచ్చేటప్పటికి తీసుకెళ్ళిపోయినాడు ఈయన. ఆయనకి తెలుసు కదా, కృష్ణ భగవానుడికి ఏం జరుగుతుంది అన్నది తెలుసు. భూత భవిష్యత్ వర్తమాన కాలాలన్నీ తెలుసు. ఆయన ఏం చేస్తారంటే మొత్తం అంతా తనే అయిపోతారు. గోపబాలకులందరిగా విస్తరణ అయిపోతుంది. గోపబాలకులు ఆవులు అన్నింటినీ తీసుకొని ఇంటికి వెళ్ళారు. ఏ ఆవు పేరు పిలిస్తే ఆవు వస్తున్నది, ఏ గోపబాలకుడిని పిలిస్తే ఆ గోపబాలకుడు వస్తున్నాడు. ఎవరి ఇంటికి వాళ్ళు వెళ్ళిపోయినారు. మామూలుగా నార్మల్గా జరిగిపోతున్నాయి రోజులు. సరే, జరిగిపోయిన తర్వాత ఆయన మళ్ళీ కిందికి వచ్చారు. చూశారు బ్రహ్మగారు. గందరగోళం ఏం లేదే, పిల్లలు పోతే గోల్ చేస్తారు కదా గోపికలు, వాళ్ళంతా నందవ్రజం అంతా ప్రశాంతంగా ఉంది. ఆవులు ఎవరింటికి వాళ్ళు వెళ్ళిపోయినాయి, ఏమైంది అని చెప్పినాను అనుకున్నాడు. మరుసటి రోజు వచ్చి చూశాడు. అక్కడ చూస్తే అక్కడ ఆవులన్నీ అట్లనే ఉన్నాయి. గోపబాలకులు అందరూ ఉన్నారు అట్లనే ఉండేటప్పటికీ మళ్ళీ పైకి వెళ్ళి చూసుకున్నాడు తను దాచిన చోట. అక్కడ వాళ్ళు అక్కడే ఉన్నారు, ఇక్కడ వాళ్ళు ఇక్కడే ఉన్నారు. అప్పుడు ఆయన మళ్ళీ కృష్ణుడి దగ్గరికి వచ్చారు. గుర్తించారనమాట ఆయన గొప్పతనాన్ని. గుర్తించి కాళ్ళ మీద పడ్డారు క్షమించమని చెప్పి. అంటే బ్రహ్మ సంహిత అని చెప్పనని శ్లోకాలు వాటితో కీర్తించారనమాట. ఆ బ్రహ్మ సంహిత శ్లోకాలతో మనము ఇప్పుడు ఇస్కాన్ టెంపుల్స్ అన్నింటిలో కూడా అభిషేకం చేస్తారు. అభిషేకం చేసేటప్పుడు ఎప్పుడు కూడా ఆ శ్లోకాలే పారాయణ చేస్తారనమాట, బ్రహ్మ సంహిత శ్లోకాలు. ఇక్కడ గోవర్ధన లీల, ఆ గోవర్ధన లీలప్పుడు కూడా ఇక్కడ ఇంద్రుడు గుర్తించలేకపోయాడు. ఎట్లా మొత్తం ధాన్యాలన్నీ వచ్చినాయి ఇంటికి. వాళ్ళు ఏంటంటే ప్రతిసారి ఆ ధాన్యం అంతా తీసుకొని వెళ్ళి అక్కడ వంటలు చేసుకుని అన్ని పిండి వంటలు అన్నీ చేసుకుని అక్కడ ఇంద్రుడికి దేవతలకి అందరికీ కూడా నివేదన చేసి యజ్ఞాలు చేసి యాగాలు చేసి అన్నీ చేసి వచ్చేది అలవాటు నందమహారాజుకి. అది అడుగుతాడు కృష్ణుడు, ఎక్కడికి బయలుదేరుతున్నాం, ఇంత గందరగోళంగా ఉంది, ఏంటి విశేషం ఏంటి అని అడుగుతాడు నందుణ్ణి. చిన్నపిల్లాడు కదా, అడుగుతున్నాడు ఏదో అని చెప్పి నన్ను పట్టించుకోడు ఆయన. ఇంకా ఆయన వెంబడ పడతాడు. నేను అడుగుతూనే ఉంటారు తండ్రిని ఏంటి చెప్పమని. అప్పుడు నందుడు చెబుతారు, ఇట్లా చేస్తాము ధాన్యం అంతా వచ్చినప్పుడు అని. అదేంటి, మనకు అన్ని గోవర్ధనం ఇస్తుంది. ఆ గోవర్ధన పర్వతంలో నుంచి అన్ని ఔషధాలు కానీ గోవులకి మేత కానీ అంతా కూడా మనం గోవర్ధనం నుంచి తీసుకొచ్చుకుంటున్నాము. గోవర్ధనాన్ని పూజ చేయాలి మనము. వర్షం కూడా గోవర్ధనం ద్వారానే వస్తున్నది. ఇంద్రుడిని పూజించేదేంటి, గోవర్ధనాన్ని పూజించాలి అని చెప్పారు. చెప్పేటప్పటికీ ఇంకా సరే గోవర్ధనాన్ని పూజిద్దామని చెప్పినాను. ఇంకా ఆయన పట్టుబట్టారు. ఇంకా ఈయన కూడా ఒప్పుకున్నారు. తండ్రి అందరూ కలిసి వెళ్ళి గోవర్ధనాన్ని పూజ చేయటం కోసంగా అన్ని ఏర్పాట్లు చేస్తూ ఉన్నారు. అక్కడ విషయం ఇంద్రుడికి తెలిసింది. ఇంద్రుడికి తెలిసి ఆ సంవర్తన మేఘాలని ఆదేశించాడనమాట. కోపం వచ్చింది ఆయనకి. అదేంటి, మాకు నివేదన చేయకుండా గోవర్ధనానికి నివేదన చేసేదేంటి, ఆఫర్ చేసేదేంటి అని చెప్పినని ఆ వర్షం అంతా కురుస్తున్నది. వడగళ్ళు, వాన, విపరీతమైన వాన కురుస్తుంటే ఆ నది మొత్తం పొంగి ఊర్లోకి వచ్చేసింది.
అప్పుడు కృష్ణ భగవానుడు ఏం చేశారంటే మొత్తం తీసుకెళ్ళిన పదార్థాలన్నీ ఈ గోవర్ధనాన్ని ఎత్తేసారు. ఈ దీని మీద చిటికెన వేలి మీద ఎత్తారు పైకి, లేపి దాని కిందికి వచ్చేసేయమన్నారు గోపికల్ని వాళ్ళందరినీ కూడా. అందరు వచ్చి అక్కడ నిలబడ్డారు, ఆ గోవులు అన్నీ కూడా. అట్లా ఆయన 7 రోజులు, 7 పగళ్ళు 7 రాత్రులు అనమాట ఈ గోవర్ధనాన్ని చిటికెన వేలి మీదే నిలబెట్టారు. చిటికెన వేలి మీదే నిలబెట్టి ఉంచితే, అయ్యో మా కృష్ణుడు చిన్న పిల్లవాడు చిటికెన వేలి మీద ఎత్తాడే అని చెప్పనని వాళ్ళందరూ కూడా ఆ కర్రలు ఉంటాయి కదా, ఆ కర్రలని సపోర్ట్ ఇచ్చారు ఆ గోపబాలకులు వాళ్ళంతా కూడా. అది మనకి ఇప్పటికి కూడా అక్కడ ఉంది, బృందావనంలో ఉంది. అందరం పరిక్రమ చేస్తాం అక్కడ. ఆ చుట్టూ గోవర్ధనం చుట్టూ కూడా తిరుగుతారు, తిరిగి నమస్కారం చేసి వస్తారనమాట. అది పరిక్రమ అంటే. అయితే అవే అది చూశాడు ఇంద్రుడు. 7 రోజులు ఎట్లా వీళ్ళందరూ రక్షింపబడ్డారన్నది చూశాడు. చూసి అప్పుడు గుర్తొచ్చి ఆయనకి తెలిసిందనమాట, గుర్తించగలిగాడు ఈయన భగవంతుడు అని. గుర్తించగలిగి వెంటనే పాదాల మీద పడ్డాడు ఇంద్రుడు. నన్ను క్షమించు కృష్ణ అని చెప్పినని పాదాల మీద పడ్డాడు. ఆయన కూడా గుర్తించలేకపోయినాడు. దేవతలు మహర్షులు ఎవరు కూడా, అందరికీ మూలం ఎవరు? కృష్ణ భగవానుడే. వాళ్ళు కూడా గుర్తించలేరు భగవంతుడిని. ఆయన వైభవాలు తెలియదు వాళ్ళకి. అట్లా ఇక్కడ ఆ ఇంద్రుడు ఏంటంటే గుర్తించి బాధపడతాడు ఆయన. 7 రోజులు అంటే యశోదామాత ప్రతిరోజు 8 సార్లు ఆయనకు ఆహారం ఇస్తుందిట. 8 సార్లు ఆహారం ఇస్తాను నేను, ఇస్తుంది కాబట్టి 7 8 56 సార్లు 56 రకాల పిండి వంటలు తయారు చేయించి తీసుకొని వచ్చాడు. తీసుకొని వచ్చి భగవంతుడికి నివేదన చేశాడు ఆయన. ఎవరంటే ఇంద్రుడు. అప్పటి నుంచి కూడా చెప్పను భోగం చెప్పనని ఇప్పుడు ప్రతి వాళ్ళు కూడా ఇప్పుడు ఇంకా ఇంకా చాలా రకాలు చేస్తున్నారు, వేలు వేలు చేస్తున్నారు రకాలు. ఆ 56 రకాలు కంపల్సరీగా పెడతారనమాట నివేదన భగవంతుడికి, ఆఫర్ చేస్తారు. ఏ ఫంక్షన్ వచ్చినా కూడా ఆ 56 రకాల పిండి వంటలు చేసి నివేదన చేస్తారనమాట. ఆ ఇంద్రుడు చేసినటువంటి పద్ధతిని ఇప్పుడు కూడా కంటిన్యూ చేస్తున్నారు. యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వపాపై ప్రముచ్యతి. నన్ను జన్మరహితుడుగను అనాదిగను సర్వలోక మహేశ్వరుడుగను తెలుసుకున్న వారు మోహమున గురికారు, మరియు వారు సమస్త పాపాల నుంచి కూడా విముక్తి చేయబడతారు. యోమా మధ్యమనాదించ అంటే ఎప్పుడు చాలా చాలా కాలం నుంచి కూడా ఉన్నారు భగవంతుడు. అనాది ఇప్పుడున్నారు అని చెప్పినాను, మనం టైం చెప్పలేము. అనాది నుంచి కూడా భగవంతుడు ఉన్నారు. వేత్తి లోక మహేశ్వరం, లోకాలన్నింటికీ కూడా, గ్రహమండలాలన్నింటికీ కూడా ఆయన ప్రభువు. అసమ్మూఢ సమత్యేషు సర్వపాపై ప్రముచ్యతే. నువ్వు భ్రాంతి లేని వాడివై, అసమ్మూఢ మూఢుల్లాగా ఉండకుండా అసమ్మూఢ భ్రాంతి లేని వాడివై. ఎవరైతే ఆ భగవంతుడిని గుర్తించి సేవిస్తారో వాళ్ళు పాపాలన్నింటి నుంచి కూడా విముక్తులవుతారు. పుట్టుక లేని వాడిగా అనాదిగా భగవంతుడిని
గుర్తించి సర్వలోక దివ్య ప్రభువుగా, లోకాలన్నింటికీ కూడా ప్రభు ఎవరు అంటే భగవంతుడే. అది ఎవరైతే తెలుసుకోగలుగుతారో ఆ భ్రాంతిలో నుంచి బయటపడతారనమాట. బయటపడి వాళ్ళు పాపాల నుంచి విముక్తులవుతారు అని చెప్పినని చెబుతున్నారు ఇక్కడ. అజుడు, అజుడు అంటే పుట్టుక లేనివాడు. వేత్తిలోక మహేశ్వరం, కృష్ణుడు విశ్వనందుల గ్రహములన్నింటికి దివ్య ప్రభు, లోకాలన్నింటికీ కూడా దివ్య ప్రభు అనమాట. అది ఎవరైతే గుర్తిస్తారో వాళ్ళు పాపాల నుంచి విముక్తులవుతారు. ఇవన్నీ కూడా భగవంతుడే చెప్తున్నారు, డైరెక్ట్గా స్వయంగా చెప్తున్నారు ఆయన మనకి. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావ మానసా జాత ఏషాం లోకైమాః ప్రజా. సమస్త ఋషులు, వారి పూర్వం సనక సనందనాదులు, నలుగురు మహర్షులు, 14 మంది మనువులు నా మనస్సు నుండే ఉద్భవించారు. వివిధ లోకాల నుండి వివిధ లోకాలందరి సమస్త ప్రజలు వారి నుంచి జన్మించారు. ఇప్పుడు ఇక్కడ సత్యవ్రతుడు, ఈయన సత్యవ్రతుడు, ఆయన రాజేష్ అనమాట. ఆయన ఏం చేస్తారంటే ఒక అర్ఘ్యం ఇవ్వటానికని వెళ్తారు. అర్ఘ్యం ఇస్తూ ఉంటే ఆయన చేతుల్లోకి చేప వచ్చిందనమాట. చిన్న చేప పిల్ల వచ్చి నన్ను రక్షించమని అడిగింది. 7 రోజుల్లో ప్రళయం వచ్చేస్తున్నది, నన్ను రక్షించు అని అడిగింది. సరే ఏదో మా రక్షించమని అడుగుతున్నది కదా అని చెప్పి తీసుకొని వెళ్ళారు. ఆ చేపని కమండలలో వేసుకొని తీసుకెళ్ళారు. కమండలం అంత అయిపోయింది. ఆ కమండలంలో నుంచి తీసి ఒక భాండంలో వేశారు. ఆ భాండం సైజ్ అయిపోయింది. దాని నుంచి మళ్ళీ పాండులో వేశారు. ఆ పాండు సైజ్ అయిపోయింది ఆ చేప. అయ్యో ఇదేంటి, ఇదేదో దైవలీలా, ఇదేదో జరుగుతున్నది, నాకు తెలియట్లేదు, నేను అర్థం చేసుకోలేకుండా ఉన్నాను అని చెప్పినని ప్రార్థిస్తారు భగవంతుడిని. అప్పుడు 7 రోజుల్లో ప్రళయం వస్తున్నది, ఆ ప్రళయం నుంచి మిమ్మల్ని అందరినీ కూడా రక్షిస్తాను నేను, మీరందరు రెడీగా ఉండండి, ఔషధాలు అవన్నీ తీసుకొని రెడీగా ఉండు నువ్వు, నేను వస్తానని చెప్తారనమాట. మత్స్య అవతారం చెప్పేసి వెళ్ళిపోతారు. తర్వాత 7 రోజుల తర్వాత వస్తారు ఆయన. ఆయన వచ్చేటప్పటికి పడవ అంతా సిద్ధమవుతుంది. ఆ పడవకి వాసుకిని కడతారు, సర్పాన్ని. ఆ పడవకిను ఆయన కొమ్ముకి, మత్స్య అవతారం మత్స్యం కొమ్ముకి కట్టేసేసి అది తీసుకొని వెళ్ళి ఒక ద్వీపం దగ్గర, ఎత్తుగా ఉన్న ద్వీపం దగ్గర ఆగుతుంది. అక్కడ దిగుతారు వీళ్ళందరూ కూడా. వీళ్ళందరూ ఎవరు ఆ పడవలో ఉన్నారు? సప్త ఋషులు, సనక సనందనాదులు నలుగురు చతుష్కుమారులు, తర్వాత 14 మంది మనువులు, వీళ్ళందరూ కూడా ఉన్నారట అక్కడ. దాంట్లో మొత్తం ప్రళయం వచ్చేసింది, అంతా కూడా కొట్టుకుపోయింది. అక్కడి నుంచి మళ్ళీ కూడా పునరుత్పత్తి అనేది అక్కడి నుంచి జరిగిందనమాట, ఆ ద్వీపం నుంచి. ఏతాం విభూతిం యోగంచ మమ యో వేతి తత్వతః సోవికంపేన యోగేన యుధ్యతే నాత్ర సంశయః. నా మహిమలను దివ్యశక్తులను యథార్థముగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగము ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహము లేదు.
ఏతాం విభూతిం యోగంచ. ఈ వైభవాలు, భగవంతుడి వైభవాలు, మమ్మయో వేత్తి తత్వతః, నా యొక్క ఈ వైభవాలను ఎవరైతే తెలుసుకుంటారో, సో వికల్పేన యోగేన యుజ్యతే నాత్ర సంశయ, వాళ్ళు విశుద్ధ ప్రేమయుక్త సేవలో నిమగ్నముండును. దీనికి ఎట్లాంటి సందేహం, సంశయ న సంశయ, ఎటువంటి సందేహం కూడా లేదు అని చెప్పినని చెబుతున్నారు. ఆయన భగవంతుడి మహిమలు, లీలలు, వాటన్నింటి గురించి కూడా, దివ్య శక్తుల గురించి, ఆయన ఐశ్వర్యాలంటే ఏంటి, అవన్నీ కూడా ఎవరైతే యథార్థంగా తెలుసుకుంటారో వాళ్ళకి భక్తి కలుగుతుందనమాట. భక్తి యోగంలో వాళ్ళకి ఇంకా ఇంకా అభివృద్ధి లభిస్తుంది, శ్రద్ధ కలుగుతుంది. భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకున్నప్పుడు భగవంతుడి మీద శ్రద్ధ కలుగుతుంది, గౌరవం కలుగుతుంది. ఆ గౌరవం కలిగినప్పుడు ఆ భగవంతుడిని సేవించడంలో పద్ధతిలో ఇంకా కూడా డిఫరెన్స్ వచ్చి వైది భక్తి చేస్తారనమాట. ఆ భగవంతుడిని నమ్మి భగవంతుడిని సేవించడం మొదలు పెడతారు. ఈ విషయంలో ఎటువంటి సందేహం కూడా లేదు అని చెప్పనని చెప్తున్నారు. బ్రహ్మ, శివుడు, సనక సనందనాదులు కుమారులు, చతుష్కుమారులు, ఇతర మూల పురుషులు, ముఖ్యులైన వారు విశ్వనందరి జనులకు పితామహులు, ప్రపితామహులు కలరు. వారందరూ దేవదేవుడైన కృష్ణుని నుండియే జన్మించిరి. ఆ భగవంతుడే బీజ ప్రదాత వీళ్ళందరికీ కూడా. ఆ బ్రహ్మమానస పుత్రులు. బ్రహ్మగారిని ఎవరు, బ్రహ్మగారికి జన్మనిచ్చింది ఎవరు? భగవంతుడు. దీంట్లో నుంచి, ఆ గర్భంలో నుంచి వస్తారు కదా, ఆ గర్భంలో నుంచి తూడు వస్తుంది, తామర తుపులో నుంచి వస్తారు బ్రహ్మగారు. ఆయనకి జన్మనిచ్చింది ఎవరంటే భగవంతుడే, తండ్రి. ఆయనకి మొదటి జీవి, ఆయన సృష్టించిన, భగవంతుడు సృష్టించిన మొదటి జీవి ఎవరంటే బ్రహ్మగారు. ఆ బ్రహ్మగారికి తండ్రి ఎవరు? భగవంతుడు. కాబట్టి బ్రహ్మ, శివుడు, సనక సనందనాదులు, మనువులు, వీళ్ళందరికీ కూడా మూల పురుషులు, ముఖ్యులైన వాళ్ళు. వీళ్ళందరూ కూడా నా నుంచి వచ్చినటువంటి వాళ్ళే. ఇప్పుడు మనకి వంశం, కురు వంశం అని చెప్తారు కదా, కురు మహారాజు, ఆయన వంశం ఇదంతా కూడా. పాండవులు, కౌరవులు, వీళ్ళంతా కూడా. కురు మహారాజు పేరు ఎందుకు చెప్తున్నారు? ఆయన ఆ వంశానికి పితామహుడు ఆయన, కాబట్టి ఆయన పేరు చెబుతున్నారు. అలాగే మొత్తం కూడా అందరికీ కూడా తండ్రి ఎవరు? భగవంతుడు. ఇక్కడ గర్భోదక సాయి విష్ణువు నుంచి వచ్చింది మొత్తం సృష్టి అంతా కూడా. కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, ఈ ముగ్గురు కూడా మొత్తం ఆ కారణోదక సాయి విష్ణువు నుంచి దృష్టిపాతంతో మొత్తం ఆ ప్రకృతి ఏర్పడుతుంది. ఆ ప్రకృతి ద్వారా అండాలు ఏర్పడతాయి. ఆ అండాలన్నీ కూడా ఇక్కడ ఈ విరాట్ రూపంలో స్టోర్ అవుతాయి. ఆ గర్భోదక సాయి విష్ణువు వచ్చి పడుకుంటారు అక్కడ. ఆయన గర్భంలో నుంచి వస్తుంది తామరతోడు. ఆ గర్భంలో నుంచి విరాట్ స్వరూపం కూడా ఆ తామరతోడు ద్వారా అక్కడ వచ్చి ఏర్పడుతుంది. ఆ విరాట్ స్వరూపంలో వచ్చి కూర్చుంటాయి అండాలన్నీ కూడా. అవన్నీ కూడా ఒక్కొక్కటే తీసుకొని ఆయన దేహాన్ని ఇస్తారనమాట బ్రహ్మదేవుడు. అంటే బీజప్రదాత ఎవరు? మనకి కృష్ణ భగవానుడే. అహం సర్వస్య ప్రభువో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానాన్ని, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్తిగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. భగవంతుడు అంటే ఎవరు అనేది పూర్తిగా, అహం సర్వస్య ప్రభువు, అందరికీ కూడా, సర్వానికి కూడా ప్రభువుని నేను.
మూల ఉత్పత్తి స్థానాన్ని మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం. ఈ విషయాన్ని ఎవరైతే బుధాభావ సమన్విత జ్ఞానులు, వాళ్ళు తెలుసుకున్న వాళ్ళు జ్ఞానులు అన్నమాట. ఆ పూర్ణ మహేశ్వరుడి గురించి పూర్ణం అంతఃపూర్ణం, పూర్ణం నుంచి పూర్ణాన్ని కలిపితే పూర్ణమే వస్తుంది. పూర్ణం నుంచి పూర్ణం తీసేస్తే పూర్ణమే వస్తుంది. అపూర్ణం సంపూర్ణమైనటువంటి తత్వం అయింది. ఆ సర్వలోక మహేశ్వరుడు ఆయన. అది ఆయన భగవంతుడు, సర్వలోకాల సృష్టికర్త, బీజ ప్రదాత కృష్ణ భగవానుడు అని చెప్పిన ఆయన ఐశ్వర్యాల గురించి మొత్తం కూడా ఎవరైతే తెలుసుకుంటారో వాళ్ళు తెలివిగల వాళ్ళు, బుధాభావ సమన్విత జ్ఞానులు అన్నమాట. వాళ్ళు వాళ్ళు తెలుసుకోగలుగుతారు, తెలుసుకుని ఆ భగవంతుడిని సేవిస్తారు. మచ్చిత్తాస్మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు మనస్సు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే సమర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని పొందుతారు శుద్ధ భక్తులు. అందుకే సాధు సంఘంలో ఉండండి అని చెప్తారు మనల్ని. శుద్ధ భక్తులు ఏం చేస్తారు? భగవంతుడు ఇట్లాట ఎన్నిసార్లు విన్నా కూడా మళ్ళీ వింటాం మనం భగవంతుడి గురించి. ఎన్నిసార్లు గోవర్ధన లీల విన్నా కూడా ఇంకొకసారి చెప్తే వినాలనిపిస్తుంది. ఆ భగవంతుడి ఆ వైభవాలు ఆ విధంగా ఉంటాయి అన్నమాట. అట్లా ఆ భగవంతుడి గురించి, లీలల గురించి అంతా కూడా, ఆ భగవంతుడి గురించి అంతా కూడా చెప్పుకుంటూ ఉంటారు. అబ్బా ఎంత బాగా చేశారు ఈరోజు అలంకారం ఆ కృష్ణ భగవానుడికి. ఆ అలంకారం ఎంత బాగుంది, ఆ డ్రెస్ ఎంత బాగుంది. ఆయన ఎన్ని లోకాలని, ఎన్ని చిటికెన వేల మీద ఎత్తారట గోవర్ధన పర్వతాన్ని. ఔషధులు అవన్నీ కూడా ఉంటాయి. అక్కడ వెళ్ళి పరిక్రమ చేద్దామా, ఈరోజు వెళ్ళి బృందావనం వెళ్దామా, ఇట్లా ఆ లీలల గురించి చర్చించుకుంటూ తృప్తి పడుతూ ఉంటారు. ఆయన్ని సేవ చేయటానికి, ఆయన్ని తృప్తిపరచడం, ఆయన ఆనందమే మా ఆనందం అన్నట్టుగా వాళ్ళు ఆనందాన్ని పొందుతూ ఉంటారు భగవంతుడి గురించి చెప్పుకుంటూ. తేషాం సతతయుక్తానాం. ఇప్పుడు ఏంటంటే ఇవన్నీ కూడా మనకి 8, 9, 10, 11 చతుశ్లోకి మనకి ఇవన్నీ చతుశ్లోకి అనమాట. 8 నుంచి 11 వరకు ఇప్పుడు చెప్పుకున్నాం కదా. అహం సర్వస్య ప్రభువు మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతి. ఇవి నోటికి వచ్చేయాలి మీకు. బుధాభావ సమన్విత సారాంశం, భగవద్గీత యొక్క సారాంశం మొత్తం కూడా ఈ 4 శ్లోకాల్లోనే ఉంది. అంటే మీకు భగవద్గీత మొత్తం ప్రతిరోజు కూడా 18 అధ్యాయాలు చదవలేం కదా. చదవలేని వాళ్ళు ఈ 4 శ్లోకాలు కూడా చదువుకుంటే ప్రతిరోజు కూడా భగవద్గీత పూర్తిగా సంపూర్ణంగా చదివినట్లు అనమాట. ఆ సారాంశం మొత్తం తెలుసుకున్నట్లు. మచ్చిత్తామద్గత ప్రాణా బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాముపయాంతి తే. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్ళకు నేను బుద్ధి యోగాన్ని ప్రసాదిస్తాను. దానిచే వారు నన్ను చేరగలుగుతారు.
ఎవరైతే తేషాం సతతయుక్తానాం నిరంతరం నిరంతర నిమగ్నులై ఉండటం, యుక్తానాం నిరంతరం నిమగ్నులైందురు, సతతయుక్తానాం భజతాం భక్తి యొక్క సేవతో భజించిన వారికి, ప్రీతిపూర్వకం ప్రీతితో కూడిన ఆనందంతో, దదామి ఇస్తాను. దదామి అంటే బుద్ధియోగం, నిజమైన తెలివితేటలు అసలు ఏంటి అన్నది నిజాన్ని తెలుసుకోగలుగుతారు వాళ్ళు. అప్పుడు ఆ నిజాన్ని తెలుసుకున్నప్పుడు భగవంతుడిని పొందుతారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాముపయాంతి తే. ప్రేమపూర్వకమైన భక్తితో సదా నన్ను సేవించే వాళ్ళకి నేను బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఆ బుద్ధియోగాన్ని ప్రసాదించినప్పుడు వాళ్ళు నన్ను చేరగలుగుతారు. ఆ భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోగలుగుతారు వాళ్ళు ఆ బుద్ధియోగం ద్వారా. ఆ భగవంతుడు ఏంటి అన్నది తెలుసుకున్నప్పుడు ఆ భగవంతుడి సేవని గాఢంగా చేస్తారు, ప్రీతిపూర్వకంగా చేస్తారు, విశ్వాసంతో చేస్తారు, ప్రేమగా చేస్తారు. అప్పుడు ప్రేమగా భగవంతుడిని ప్రీతితో ఎప్పుడైతే కొల్చారో వాళ్ళు ఆ భగవంతుడి దగ్గరికి చేరుకుంటారన్నమాట. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్తు జ్ఞానదీపేన భాస్వత. నేను వారి మీద కరుణ చూపడానికి వారి హృదయంలోనే ఉండి అజ్ఞానం వలన కలిగిన అంధకారాన్ని తేజవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. జ్ఞానదీపం, ఆ జ్ఞానదీపంతో నేను నశింపజేస్తాను. అజ్ఞానం ఉంటుంది మనకి, మొత్తం చీకటిగా ఉంటుంది గదంతా కూడా. చీకటిగా ఉన్నప్పుడు ఒక చిన్న దీపం వెలిగించినప్పుడు మొత్తం వెలుతురు వస్తుంది సరిగ్గా మన గదిలో అంతా కూడా. అదేవిధంగా మన మనసు మొత్తం కూడా కల్మషాలతో నిండి ఉన్నప్పుడు ఆ సత్వగుణం ఉండదు, రజోగుణం తమోగుణంతో ఉంటుంది. చీకటిలో ఉంటాం మనం, సత్యాన్ని గుర్తించలేము, చెప్పినా కూడా అది అర్థం కాదు, ఎక్కదు. అటువంటి సత్వగుణాన్ని కూడా నేనే ఇస్తాను. ఎవరైతే నన్ను సేవిస్తారో నన్ను గుర్తిస్తారో ఆ సత్వగుణం అభివృద్ధి చెందుతుంది వాళ్ళల్లో. అభివృద్ధి చెంది ఆ అజ్ఞానం అనేది తొలగిపోతుంది. అజ్ఞానం తొలగిపోయి వాళ్ళల్లో జ్ఞానదీపం వెలుగుతుంది. ఆ భగవంతుడిని గుర్తించగలుగుతారు. ఆ చీకటి అనేది తొలగిపోతుంది అనమాట. తొలగిపోయి అజ్ఞాన దీపం అనేది వెలుగుతుంది. ఆ జ్ఞానదీపం వెలిగించినప్పుడు ఆ భగవంతుడిని పూర్తిగా గుర్తించగలుగుతారు. గుర్తించి హృదయం నిండా ఆయన్ని నింపుకుంటారు శ్రద్ధతో సేవించడం ద్వారా. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. నువ్వు దేవాదేవుడివి, పరంధాముడివి, పరిశుద్ధుడివి, సంపూర్ణ సత్యం శాశ్వతమైన వాడివి. నీవు ఆది పురుషుడివి, అతీంద్రియుడు, పుట్టుక లేనివాడువు, సర్వవ్యాపకుడు, నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ నీ గురించి సత్యాన్ని తెలియజేశారు అని చెప్పినని ఇక్కడ చెప్తున్నారు మనకి. అంటే 12వ శ్లోకం. ఇప్పుడు ఏదైనా నమ్మాలి అంటే మనకి ఆ విషయాన్ని గురించి అర్థమయ్యేట్టుగా చెప్పగల వాళ్ళు ఉండాలి. వాళ్ళు గురువులు. ఆ గురువు ద్వారా మనం వినటం ద్వారా, ఒక సాధువు ద్వారా చెప్తే వినడం ద్వారా మనము
విషయాన్ని తెలుసుకుని ఆ విషయాన్ని నమ్మగలుగుతాం కదా. ఆ సత్యం ఏంటి అన్నది తెలుసుకోగలుగుతాం. తెలుసుకున్నప్పుడు భగవంతుడిని గురించి తెలుసుకోగలుగుతాం. భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోగలిగినప్పుడు అప్పుడు మనకు ఆ భగవంతుడిని సేవించడంలో ఒక పూర్తి శ్రద్ధ కలుగుతుంది మనకి. ఆ శాస్త్రాధ్యయనం చేయాలి. శ్రద్ధ కలగాలంటే శాస్త్రాలు శ్రవణం చేయాలి, వినాలి. అవన్నీ చేయటం ద్వారా భగవంతుడిని గుర్తించగలుగుతాం. అలా భగవంతుడిని గురించి గుర్తించారు. ఈయన చెప్పేశారు కదా మొత్తం. కృష్ణ భగవాన్ డైరెక్ట్గా చెప్పేశారు అర్జునుడికి. ఆ చెప్పడం ద్వారా నువ్వు దేవదేవుడు, పరంధాముడివి, పవిత్రుడివి, పరిశుద్ధుడివి, సంపూర్ణ సత్యం అంటే నువ్వే, ఆదిదేవుడి, ఆది పురుషుడు, ఎప్పటి నుంచో ఉన్నటువంటి వాడివి నువ్వు, శాశ్వతమైనటువంటి వాడి, భూత భవిష్యత్ వర్తమాన కాలాలన్నీ కూడా నీకు తెలుసు. అతీంద్రియుడు, ఇంద్రియాలకి సంబంధించింది ఏది నీకు అది కాదు. పుట్టుకలేనటువంటి వాడివి, సర్వవ్యాపకుడివి, ఇక్కడున్నాడు అక్కడ లేడని లేడు, మొత్తం కూడా అంతా వ్యాపించున్నావు నువ్వు. ఈ విషయాన్ని నేను నమ్ముతున్నాను. నువ్వు చెప్పిందంతా నేను నమ్ముతున్నాను. ఈ విషయం ఇంతకు ముందే చెప్పారు. ఎవరు? నారదుడు చెప్పాడు, అసితుడు చెప్పాడు, దేవలుడు చెప్పాడు, వీళ్ళ వ్యాసుడు చెప్పారు, వ్యాసుల వారు చెప్పారు. ఇట్లాంటి ఋషులు, గొప్ప గొప్ప ఋషులు, మునులు వీళ్ళందరూ కూడా చెప్పడం జరిగింది. నువ్వు సర్వలోక మహేశ్వరుడు అనే విషయాన్ని వీళ్ళందరూ చెప్పడం జరిగింది. మళ్ళీ నువ్వు స్వయంగా నాకు చెప్పావు, విన్నాను, నేను నమ్ముతున్నాను అని చెప్పనని ఇక్కడ అర్జునుడు కృష్ణ భగవానుడితో పలికారు. తర్వాత 17వ శ్లోకం. కథం విద్యాహం యోగి స్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చించోసి భగవన్మయా. ఓ కృష్ణ యోగేశ్వర, నేను నిన్ను నిరంతరం ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవా, ఏ ఏ స్వరూపాల్లో నిన్ను గుర్తు చేయగలను? సర్వలోక మహేశ్వరుడివి నువ్వు. ఇక్కడ ఉన్నావు, అక్కడ లేవని లేదు, మొత్తం వ్యాపించున్నావు నువ్వు. ఏ ఏ రూపాల్లో నిన్ను కొలవాలి? నిన్ను ఎట్లా తెలుసుకోవాలి? నేను ఎట్లా గుర్తించాలి అని అర్జునుడు మనకు కలిగే ఇదనమాట. అదే అర్జునుడు ఈ నోటి ద్వారా ఆయన అడిగిస్తున్నారు. కృష్ణ భగవానుడే అర్జునుడు అడుగుతున్నారు అనమాట. నిన్ను ఎట్లా తెలుసుకోవాలి? నీ రూపాలని నిన్ను ఏ రూపంలో స్మరించాలి అని చెప్పనని అడిగారు. అంటే యోగమాయ చేత ఆయన ఆవరించబడి ఉన్నారనమాట. అందుకని భక్తులు మాత్రమే భగవంతుడిని చూడగలుగుతారు, ఇంకెవరు చూడలేరు, భగవంతుడిని గుర్తించలేరు, తెలుసుకోలేరు అనమాట. భగవంతుడి గురించి వేరే వాళ్ళెవరికి కూడా తెలియదు. కాబట్టి ఏ విధంగా నిన్ను గుర్తించ? కేషు కేషుచ అంటే కేషు కేషుచ భావేషు, భౌతిక ప్రకృతికి సంబంధించినవి. భౌతికవాదులు కృష్ణుని ఆధ్యాత్మికంగా తెలుసుకొని చాలరు. ప్రతిదీ కూడా మనకి భౌతికంగానే తెలుస్తున్నాయి, అన్నీ కూడా ఆధ్యాత్మికమైన విషయం తెలియదు. అది ఎవరి ద్వారా వినాలి? ఒక గురువు ద్వారా వినాలి, ఒక శాస్త్రం ద్వారా తెలుసుకోవాలి. దాని ద్వారా మాత్రమే మనకి తెలుస్తుంది ఆధ్యాత్మికమైనటువంటి భగవంతుడి గురించి. ఇప్పుడు ఇక్కడ మళ్ళీ 18వ అధ్యాయంలో 18వ శ్లోకంలో చెప్తున్నారు. విస్తరేణాత్మన యోగం విభూతించ జనార్దన భూయ కదయ తృప్తిర్హి శృణ్వతో నాస్తి మే అమృతం. ఓ జనార్దన, నీ వైభవాల యొక్క యోగశక్తిని వివరంగా మరలా నాకు ఎరిగింపు. నిన్ను గూర్చి వినుటచే నాకెప్పుడూ తృప్తి కలుగుటలేదు. ఏలైనా నిన్ను గూర్చి వినిన కొలది నీ వచనామృతమును ఆస్వాదించవలన కోరిక మరింత అధికంగా
నువ్వు చెప్పేదని వింటున్నా నేను. ఇంకా ఇంకా వినాలనిపిస్తున్నది నువ్వు చెప్పేవన్నీ కూడా. ఈ దివ్యమైన మహిమలు, ఈ అవతారాల గురించి విస్తారంగా చెబుతున్నావు నువ్వు. ఆ వచనామృతం వింటూ ఉంటే ఇంకా వినాలనిపిస్తున్నది నాకు, నా చెవులకి ఆనందంగా ఉంది నాకు చాలా అని చెప్పినని ఈయన చెప్తున్నారనమాట, అర్జునుడు. ఆదిత్యనాం ఆయన ఏమడుగుతున్నారు, ఇంకా ఇంకా చెప్పు, నీ దివ్య విభూతుల గురించి చెప్పు నువ్వు నాకు. అన్నీ నేను నమ్మాను, నువ్వు చెప్పినవన్నీ నమ్మాను, కానీ నీ విభూతుల గురించి ఇంకా నాకు తెలియజేయి. విభూతులు ఏంటి అన్నది తెలియజేయి అంటే ఐశ్వర్యాలు, ఆ ఐశ్వర్యాల గురించి చెప్పమని చెప్పి అడిగారు. అడిగితే ఇక్కడ చెప్తున్నారు, ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరం సుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణం అహం శశి. ఆదిత్యులలో ఆదిత్యానాం అహం విష్ణు, ఆదిత్యుల్లో నేను విష్ణువును. విష్ణు అంటే ఎవరు? ఆదిత్యులు అంటే అదితి పుత్రులు. అదితి పుత్రుల్లో వామనుడు, వామనుడిగా వచ్చారనమాట విష్ణువు. ఆ విష్ణువుని నేను. తేజస్సుల్లో ప్రకాశవంతుడైన సూర్యుడిని. దితిపుత్రులు ఎంతమంది అంటే 49 మంది మరుత్తుల్లో మరీచిని. 49 మంది మరుత్తులు అనమాట దితిపుత్రులు వాళ్ళు. వాళ్ళల్లో మరీచిని నేను, నక్షత్రాల్లో చంద్రుణ్ణి అని చెప్పినని ఇక్కడ ఆయన వైభవాలని గురించి, ఐశ్వర్యం గురించి చెప్పారనమాట. ఇక్కడ 12 ఆదిత్యులు ఉన్నారు మొత్తం కూడా. ఆ 12 మంది ఆదిత్యుల్లో కూడా వామనుడు, వామనుడు విష్ణువు. ఆ విష్ణువుని వామనుడిని నేనే. అంటే 3 అడుగులు అడుగుతారు ఆయన, వామనుడిని బతిలాడతాడు బలిచక్రవర్తి. నువ్వు చిన్నపిల్లవాడివి, నీకు 3 అడుగులంటే ఎంతకు చాలా ఎక్కువ స్థలం రాదు నీకు, నువ్వు మోసపోతున్నావు, నన్ను అట్లా అడిగినందువల్ల నేను నిన్ను మోసం చేసినట్టు అవుతుంది. మీ పెద్దవాళ్ళు ఎవరైనా ఉంటే తీసుకునిరా, నువ్వు ఏది అడిగితే అది ఇస్తాను. అంతా కార్యక్రమం అంతా అయిపోయినా సరే నీకోసం స్పెషల్గా ఇస్తా నేను, నువ్వు వెళ్ళి పిలుచుకునిరా నీ పెద్దవాళ్ళని అంటారు. లేదు లేదు నాకు 3 అడుగులే కావాలంటారు ఆయన. అనేటప్పటికి ఇంకప్పుడు శుక్రాచార్యుడికి గుర్తుపడతాడు ఆయన. గుర్తుపట్టి ఆయన కమండలంలో కూర్చుంటారు వెళ్ళి ఈగలాగా. ఫస్ట్ వద్దని చెప్తారు బలిచక్రవర్తిగా. వచ్చిన వాడు ఎవరనుకుంటున్నావు, 3 అడుగులు అడుగుతున్నాడంట, వామనుడు విష్ణుమూర్తే వచ్చాడు, నీ సంహారార్థమై వచ్చాడు కాబట్టి నువ్వు ఇవ్వద్దు అని చెప్తాడు. విష్ణు భగవానుడే వచ్చి నన్ను చేయబట్టి అడిగినప్పుడు నేను ఇవ్వకుండానా, నేను ఇవ్వకుండా ఉండనంటాడు బలిచక్రవర్తి. 3 అడుగులు ఇవ్వడానికి సిద్ధమైపోతాడు. ఆయన భూమి ఆకాశాలు 2 అడుగులు, 3వ అడుగు ఎక్కడ పెట్టాలంటే నా శిరస్సు మీద పెట్టమంటాడు ఆయన. అట్లా వామనుడు అంత గొప్ప అవతారం. ఆ వామనుడు నేనే అని చెప్పనని చెప్పారనమాట. అదితి పుత్రులు 12 మంది పుత్రుల్లో ఆ వామనుడిని నేనే. తేజస్సులు, ఆ సూర్యుడు లేదే ఇంక అసలు మనం బతకలేము అసలు. ఆ తేజస్సు స్వరూపుడైనటువంటి సూర్యుడు నేనే. సూర్యుడు ముఖ్యుడు అనమాట. ఆయన నేత్రం మనకు బ్రహ్మ సంహితలో చెప్తారు, సూర్యుడు దేవదేవుని యొక్క సముజ్వల నేత్రంగా అంగీకరింపబడ్డాడు. ఆ నేత్రం అయింది. సూర్యచంద్రులు భగవంతుడి నేత్రాలు. శూన్యాకాశమున 1000 విధముల వాయువులు శూన్యమైన ఆకాశంలో 50 రకాల వాయువులు వీస్తూ ఉంటాయిట. 49 మంది మరుత్తులు మొత్తం కూడా. ఆ 49 మంది మరుత్తుల్లో వాళ్ళందరూ కూడా, మరుత్తులందరూ ఎవరు?
దితిపుత్రులు, మరీచిని నేను అని చెప్పినని చెప్తున్నారు భగవంతుడు. నక్షత్రాల్లోనేమో చంద్రుణ్ణి, సూర్యుడు చంద్రుడు ఇద్దరు కూడా భగవంతుడి నేత్రాలు. ఆ చంద్రుడిలో వచ్చేటువంటి, ఇప్పుడు ఇంకా చెప్తాం మనం 11వ అధ్యాయంలో కూడా చెప్పుకుంటాం మనం. నక్షత్రాణం అహం శశి, ఆ నక్షత్రం శశి చంద్రుడిలో వచ్చినటువంటి ఔషధ గుణాలు, ఔషధాలన్నీ కూడా ఆ చంద్రుడి కాంతితో తయారవుతాయి. మన భూమిలో ఉన్నటువంటి కందమూలాలన్నింటికి ఔషధ గుణాలు ఎలా వస్తాయి? ఆ చంద్రుడి కాంతి నుంచి వస్తాయి అన్నమాట ఔషధ గుణాలు. దాంట్లో ఉన్నటువంటి శక్తి అంతా కూడా చంద్రుడిది. ఆ చంద్రుడి శక్తి ఎవరిది? భగవంతుడిది. రుద్రాణం శంకరస్యాస్మి విత్తేశోరేక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరుశిఖరిణామహం. రుద్రాణం శంకరస్యాస్మి, నేను రుద్రులందరిలో కూడా 11 మంది 11 మంది రుద్రుల్లో నేను శివుణ్ణి, శంకరుణ్ణి నేను. తర్వాత అధికారం వహించు పరమ పురుషుని అవతారం అన్నమాట. యక్షరాక్షసులకు నాయకుడు, దేవతల కోశాధికారి కుబేరుడు. కుబేరుడు నేనే ఇక్కడ. కుబేరుడు ఇక్కడేం వసునాం పావకశ్చాస్మి మేరు శిఖరిణామహం. అగ్ని, అగ్నిదేవుడు, వసువులలో అగ్ని, ఆ అగ్నిదేవుడిని నేనే. తర్వాత ఆ మేరు పర్వతం చాలా గొప్పదన్నమాట. మేరు పర్వతం, ఆ మేరు పర్వతం చాలా హైట్ ఉంటుంది. ఆ మేరు పర్వతానికి రెక్కలు ఉండేవిట. అది ఎగురుకుంటే ఎక్కడ పడితే అక్కడ పడిపోతూ ఉండేదిట. ఎక్కడ కావాలంటే అక్కడికి వెళ్ళిపోయి పడిపోతుండేది ఆ మేరు పర్వతం. అయితే ఆయనకి ఇంద్రుడు ఆ రెక్కలు తన వజ్రాయుధంతో కట్ చేసేసాడు అనమాట. ఆ మేరు పర్వతం నేనే అని చెప్పినని ఇక్కడ చెప్తున్నారు. ఆ పర్వతంలో ఉన్నటువంటి శక్తి, మేరు పర్వతం నేనే అంటే హైట్ ఎక్కువ ఉంటుంది మేరు పర్వతం. పురోధర పురోధశాంచ ముఖ్యం మాం, ఆ ప్రకృతి వనరులన్నీ కూడా మేరు పర్వతంలో ఉంటాయి. పురోధశాంచ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః ససామస్మి సాగరః. పురోహితుల్లో బృహస్పతి, సేనాపతుల్లో కార్తికేయుడు, మరియు జలాశయాల్లో నేను సముద్రము అని తెలుసుకోను అని చెప్తున్నారు ఇక్కడ. సరసామస్మి సాగరః, ఆ సాగరం, సముద్రం అంటే ఏంటి? ఆ సముద్రంలో మొత్తం అన్ని నదులన్నీ కూడా వచ్చి కలుస్తూ ఉంటాయి. మొత్తం ఆ సముద్రాన్ని నేనే. 3 వంతులు మనకి సముద్రమే నిండి ఉన్నది ఇక్కడ. ఒక్క వంతే భూమి ఉందన్నమాట. ఆ సముద్రం మొత్తం కూడా, ఆ దాంట్లో ఉన్న శక్తి మొత్తం కూడా నాదే. కార్తికేయుడిని నేను, సేనాపతుల్లో కార్తికేయుడిని. మన సేనాధిపతి ఎవరు? కృష్ణ చైతన్యానికి సేనాధిపతి ఎవరు అంటే ప్రభుపాదుల వారిని చెప్తారు. ప్రభుపాదుల వారు కార్తికేయుడిలాగా అంత వ్యాప్తి చెందేట్టుగా చేశారనమాట కృష్ణ చైతన్యం. దేశ దేశాలు, ప్రపంచం మొత్తం కూడా వ్యాప్తి చెందింది. బృహస్పతి, బృహస్పతిని నేను పురోహితుల్లో. అంటే వాళ్ళందరిలో ఉన్నటువంటి శక్తి సామర్థ్యాలు, తెలివితేటలు అంతా కూడా నాదే అని చెప్తున్నారు భగవంతుడు. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జప యజ్ఞోస్మి స్థావరాణం హిమాలయ. మహర్షుల్లో భృగు మహర్షిని నేను అని చెప్తున్నారు. దివ్య ధ్వనులలో నేను ఓంకారాన్ని, యజ్ఞాలలో నేను జప యజ్ఞాన్ని, స్థావరాల్లో హిమాలయాల్ని. హిమాలయాలు పూర్తిగా చాలా హక్కుపోయి ఉన్నాయి హిమాలయాలు. ఆ హిమాలయాలు నేనే అని చెప్తున్నారు.
అశ్వత్థ సర్వవృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణం చిత్రరథః సిద్ధానాం కపిలో ముని. అశ్వత్థ వృక్షం అన్ని వృక్షాల్లో కూడా అశ్వత్థ వృక్షం శ్రేష్టమైంది. అది ఆ ఊడలతో ఎక్కడ మొదలవుతుందో తెలియదు, ఎక్కడ ఎండో తెలియదు దాన్ని. ఆ అశ్వత్థ వృక్షం ఎకరాలు ఎకరాలు వ్యాపించేస్తుంది అనమాట. ఆ అశ్వత్థంలో ఉన్నటువంటి ఔషధ గుణాలు కానీ, అశ్వత్థ వృక్షంలో ఉన్నటువంటి శక్తి కానీ మొత్తం కూడా నాదే. దేవర్షుల్లో నారదుడిని నేను. నారదుడు మొత్తం కూడా అన్ని లోకాలు తిరుగుతూ ఉంటారు. నారదుడు ఆయనలో ఉన్నటువంటి శక్తి కూడా నాదే అని చెప్తున్నారు భగవంతుడు. ఆ దేవర్షి నారదుడిని కూడా నేనే. గంధర్వులలో చిత్రరథుడిని. గంధర్వగానం అంటాం కదా, ఆ చిత్రరథుడు. ఆ గంధర్వుల్లో చిత్రరథుడిని నేనని చెబుతున్నారు. సిద్ధులలో నేను కపిల మునిని. కపిలుడు, ఆ కపిలుడు నేనే అని చెప్పినని చెప్తున్నారు సిద్ధుల్లో. ఉచ్చైశ్రవ సమస్వానాం విద్ధి మామృతోద్భవం ఐరావతాం గజేంద్రాణం నరాణాం చ నరాధిపం. అశ్వాలలో అమృతంతో పుట్టిన ఉచ్చైశ్రవం, అమృతం మథనం జరిగేటప్పుడు కొన్ని వచ్చినాయి అన్నమాట ముఖ్యమైనవి. ఎవరంటే ఈ ఉచ్చైశ్రవము, తర్వాత ఐరావతము, ఇవన్నీ కూడా వచ్చినాయి. ఆ అశ్వాలలో అమృతంతో పాటుగా పుట్టినటువంటి ఉచ్చైశ్రవాన్ని నేనే. గజాలలో ఐరావతాన్ని, మనుషులలో రాజును నేను తెలుసుకో. అలా అంటే రాజులో ఉన్నటువంటి ఆ చక్రవర్తి సామర్థ్యం, ఆ చక్రవర్తి యొక్క ఇది మొత్తం కూడా నాదే అని చెబుతున్నారు భగవంతుడు ఇక్కడ. ఆ గజేంద్రుడు, ఈ ఐరావతం కూడా నేనే. అంటే దాంట్లో ఉన్నటువంటి సామర్థ్య శక్తులన్నీ కూడా నావే. ఉచ్చైశ్రవం. ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణం అస్మి వాసుకి. వాసుకి సర్పం. వాసుకి ఏంటంటే చాలా పెద్దగా ఉంటుంది. ఇది వాసుకి. ఆ వాసుకిని నేను. కామధేనువు నేను. ఆ కామధేనువు వాసుకి సర్పాన్ని దీనికి కడతారు, కవ్వానికి కడతారు సముద్ర మదనం అప్పుడు. ఈ కామధేనువేమో ఆ మదనం అప్పుడే వస్తుంది. కల్పవృక్షము, కామధేనువు ఇవన్నీ కూడా. తర్వాత సంతానాన్ని ఉత్పత్తి చేసే ప్రేమ దేవత అయిన మన్మధుడిని నేను. ఆ మన్మధులో ఉన్నటువంటి శక్తి కూడా నాదే అని భగవంతుడు చెప్తున్నారు ఇక్కడ. అనంతశ్చాస్మి నాగానాం వరుణో యాదసామహం పితృణామర్యమా చాస్మి యమ సంయమతామహం. అనేక పడగలు కలిగినటువంటి నాగుల్లో అనంతుణ్ణి నేను. జలవాసులలో వరుణదేవుణ్ణి నేను. పితృదేవతల్లో అర్యముణ్ణి నేను. నియమాలను అమలు చేసే వారిలో యమధర్మరాజుని. యమధర్మరాజు నియమం తప్పడనమాట ఆయన. యమధర్మరాజు నేనని చెప్తున్నారు. తర్వాత పితృదేవతల్లో అర్యముడు. ఆర్యముడు చాలా గొప్పవాడు పితృదేవతల్లో. ఆర్యముడు ఏంటంటే యమధర్మరాజు విదురుడిగా వచ్చినప్పుడు ఆయనకి, అంటే యమధర్మరాజుకి శాపం వస్తుంది. శాపం వచ్చినప్పుడు ఆయన విదురుడుగా పుడతారనమాట. శూద్రయోనిలో పుడతాడు విదురుడిగా. విదురుడిగా పుట్టినప్పుడు అక్కడ ఖాళీ అయిపోయింది ఆ స్థానం. పరిపాలన చేయాలి, ఎవరు చూస్తారు యమలోకాన్ని అన్నప్పుడు అర్యముడిని సెలెక్ట్ చేశారనమాట. అర్యముడు పరిపాలించాడు యమలోకాన్ని కొన్ని రోజుల పాటు. పవనః పవతామస్మి రామశస్త్రభృతామహం జషాణం మకరశ్చాస్మి శ్రోతసామస్మి మజాహ్నవి. పవిత్రం చేయ వాటిలో నేను వాయువును. గాలి వచ్చేటప్పటికి మొత్తం అంతా కూడా చెత్త మొత్తం కొట్టుకెళ్ళిపోతుంది. ఆ చల్లదనం అంతా కూడా
ఆ తడి తడిగా ఉన్నదంతా ఆరిపోతుంది. మనకి శరీరంలో ఉన్నటువంటి చెమట అంతా కూడా పోయి హ్యాపీగా హాయిగా గాలికి హ్యాపీగా ఉంటాం మనం. ఆ పవిత్రం చేసే వాటిల్లో ఆ వాయువుని నేను ఆయుధదారుల్లో రాముణ్ణి, జలచరాల్లో ముసలిని, ప్రవహించే నదుల్లో గంగా నదిని నేను. అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. విద్యల్లో అధ్యాత్మ విద్యను, వాదించే వాళ్ళల్లో వాదాన్ని నేను. అక్షరాల్లో అకారాన్ని, సమాసాల్లో ద్వంద్వ సమాసాన్ని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువుల మూలాన్ని, స్త్రీలలోని కీర్తిని, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. నేను సామవేద కాలాలలో బృహత్సామాన్ని, ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశీర్షాన్ని, ఋతువులలో వసంతాన్ని అని చెప్తున్నారనమాట. అంత సృష్టి మొత్తం కూడా నా ద్వారానే జరుగుతున్నది, అంతం కూడా నా ద్వారానే జరుగుతున్నది. విద్యల్లో ఆధ్యాత్మిక విద్యను నేను, వాదించే వాళ్ళల్లో వాదించే వాళ్ళల్లో అంటే ఆ న్యాయాధిపతులు ఉంటారు కదా, మ్యాజిస్ట్రేట్స్, వాళ్ళు తర్కం చేస్తూ ఉంటారు. వీళ్ళు ఆ తర్కం అని ఉంటుంది వేదం దీంట్లో. ఆ తర్కం చేసే వాళ్ళల్లో కూడా వాళ్ళలో ఉండే శక్తి కూడా నాదే అని చెప్తున్నారు. అక్షరాల్లో అకారం, సమాసాల్లోనేమో ద్వంద్వ సమాసం, నాశనం లేని కాలాన్ని, ఆ కాలాన్ని నేనే అని చెప్తున్నారు. తర్వాత దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, అన్ని దిక్కులకి ముఖాలు కలిగిన బ్రహ్మ, ఆ బ్రహ్మని నేనే. ఆ బ్రహ్మలో ఉన్నటువంటి ఆ శక్తి అనమాట. ఆ బ్రహ్మని ఏర్పాటు చేసి బీజ ప్రదాతని నేనే అని చెప్తున్నారు ఆయన. సర్వాన్ని సంహరించే మృత్యువును మొత్తం కూడా, ప్రళయం ఏ విధంగా వస్తుంది? నా ద్వారానే వస్తుంది. ఆ మృత్యుదేవత నేనే అని చెప్తున్నారు. వస్తువులన్నింటికి మూల ఆధారం ఎవరు? భగవంతుడు. స్త్రీలలో ఉన్నటువంటి కీర్తి, స్త్రీలు వాళ్ళు కార్యేషు దాసి కరణేషు మంత్రి, భోజ్యేషు రంభ, భోజ్యేషు మాత, శయనేషు రంభ, సారీ, భోజ్యేషు తల్లిలాగా తినిపిస్తుందిట. అట్లా స్త్రీ అన్ని రకాల పాత్రలు పోషిస్తుందన్నమాట. అటువంటి ఆ స్త్రీలో నుంచి కీర్తి, ఆ శక్తి, ఆ తెలివితేటలు ఎవరు ఇచ్చారు అంటే భగవంతుడివే. సంపద, వాక్కు, జ్ఞాపక శక్తి ఇవన్నీ ఉంటాయట. మేధ, ధైర్యం, ఓర్పు ఇవన్నీ కూడా స్త్రీలలో ఉంటాయి. ఆ స్త్రీలలో ఉండేటువంటి ఆ గుణాలన్నీ కూడా నా నుంచి నేను ఇచ్చినటువంటివే. నేను సామవేద గానాల్లో బృహత్సామాన్ని. సామగానం అంటే మన భగవంతుడికి గానం అంటే చాలా ఇష్టం అనమాట. బృహత్సామాన్ని నేనని చెప్తున్నారు. ఛందస్సుల్లో గాయత్రిని, అన్ని మంత్రాల్లోకి గాయత్రి మంత్రం చాలా పవిత్రమైంది, ముఖ్యమైన మంత్రం. ఆ గాయత్రిని నేను. మాసాల్లో మార్గశీర్ష మాసం, మార్గశిర మాసం, ఆ మార్గశిర మాసం నేనే అని చెప్తున్నారు, మార్గశీర్ష మాసాన్ని. తర్వాత
ఛందస్సుల్లో గాయత్రి, ఋతువుల్లో వసంత ఋతువు. వసంత ఋతువు అంటే ఇప్పుడు వస్తుంది కదా, మనకి ఉగాది వస్తుంది. ఆ చిట్ల అంటే మార్గశీర్ష మాసం మనకి ఎందుకు చెప్తున్నారంటే, మొత్తం మనకి పంటలన్నీ వస్తాయి మార్గశిర మాసంలో. ఆ పంటలు వచ్చే దీంట్లో ఉంటాం, ఫుల్ ఆనందంలో ఉంటాం అనమాట మార్గశిర మాసంలో. సంపద, ఆ లక్ష్మీదేవి వస్తూ ఉంటుంది ఇంటికి. ఆ లక్ష్మీదేవి వచ్చే ముందు నారాయణుడు వస్తాడు. ఉమ్? అట్లా హరిదాసులు వస్తారు మనకి. ఆ? పంట వస్తున్నది అనగానే ఆ మార్గశిర మాసం అంటే, మార్గశిర మాసాన్ని నేను అని చెప్తున్నాను. ఇప్పుడే ధనుర్మాసం స్టార్ట్ అవుతుంది, అది విష్ణుమూర్తికి పూజలు చేస్తూ ఉంటారు. ఋతువుల్లో వసంత ఋతువు నేను. వసంత ఋతువు అంటే చెట్లన్నీ కూడా చిగురుస్తాయి అన్నమాట వసంత ఋతువులో. ఆ మొత్తం రాలిపోయిన ఆకులన్నీ కూడా మళ్ళీ ఆ చెట్ల మీదకి, మా చెట్లన్నీ మళ్ళీ చిగురులు వచ్చి కొత్తదనాన్ని, మంచి మంచి వాసనలు, పువ్వులు అన్నీ కూడా వస్తాయి ఈ ఋతువులో. ఆ వసంత ఋతువు నేను అని చెప్పినని చెప్తున్నారు ఇక్కడ. యూతం జలయత్ తామస్మి తేజస్తేజస్వినామహం జయోస్మి యోసాయోస్మి సత్వం సత్వతామహం. మోసగాళ్లలో జూదాన్ని నేను, తేజవంతుల్లో తేజాన్ని, విజేతల విజయాన్ని, కృషి సలిపే వాళ్ళ కృషిని, బలవంతుల బలాన్ని నేను. మోసగాళ్లలో జూదాన్ని. మోసం చేస్తున్నాం అనుకుంటారు, కానీ మోసగాళ్లకు మోసగాడిని నేనని చెబుతున్నారు భగవంతుడు. వాళ్ళల్లో ఉండేటువంటి ఆ తెలివితేటలు నావే. తేజవంతులలో తేజాన్ని, విజేతలు. ఆ విజయం అనేది ఎలా వస్తుంది అంటే, నా నుండి వచ్చినటువంటిదే. నా నా సంకల్పంతో నేను వాళ్ళని బ్లెస్ చేస్తే వాళ్ళకి విజయం చేకూరుతుంది. కృషి సలిపే వాళ్ళలో కృషిని, బలవంతుల్లో బలాన్ని. యాదవులలో వృష్ణీనాం వాసుదేవోస్మి, పాండవానాం ధనంజయ, మునీనామప్యహం వ్యాసః, కవీనాముసనా కవి. యాదవుల్లో వాసుదేవుణ్ణి, పాండవులలో అర్జునుణ్ణి, మునులలో వ్యాసుణ్ణి. మునీనామప్యహం వ్యాసః, కవీనా ముసనా కవి. శుక్రుడు అనమాట. కుశముడు అంటే కవులందరిలో కూడా శుక్రాచార్యుడు గొప్పవాడు. ఆయన తెలివితేటలన్నీ కూడా నావే అని చెప్తున్నారనమాట. మునుల్లో వ్యాసుణ్ణి, కవులలో కుశమునుడు అంటే శుక్రుణ్ణి నేను అని చెప్తున్నారు. దండోదమేతామస్మి నీతిరస్మి జిగీషతాం, మౌనం చైవాస్మి గుహ్యానాం, జ్ఞానం జ్ఞానవతామహం. ధర్మ విరుద్ధతను అణిచివేత మార్గంలో నేను శిక్షను, విజయం కోరుకునే వాళ్ళల్లో నేను వ్యూహాన్ని, రహస్యాలలో మౌనాన్ని, వివేకవంతులలో జ్ఞానాన్ని. అంటే తెలివిగల వాళ్ళల్లో ఆ జ్ఞానం ఎట్లా వచ్చింది వాళ్ళకి, ఆ తెలివితేటలు నా నుంచి వచ్చినటువంటివే. ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను. ధర్మానికి విరుద్ధంగా ఎవరైతే ప్రవర్తిస్తారో వాళ్ళని శిక్షించే ఇది కూడా నాదే. తర్వాత విజయం కోరుకునే వాళ్ళలో వ్యూహాన్ని. ఆ విజయం ఏ విధంగా లభిస్తుంది అన్నది, ఆ వ్యూహ రచన ఎవరిది ఉంటుంది, ఆ తెలివితేటలు నావే, నేను ఇచ్చినటువంటివే వాళ్ళకి. యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున, న తదస్తి వినాయస్యాస్ మయాభూతం జరాచరం. అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనాన్ని. విత్తనం కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు. మొత్తం బీజ ప్రదాత నేనే అని చెప్తున్నారు ఇక్కడ. అన్ని జీవులు జన్మను పొందటానికి వాళ్ళ కారణం ఎవరంటే నేనే. వాళ్ళ ఉండటానికి, స్థిర నివాసం ఉండటానికి ఉనికి నేనే అని చెప్పనని ఇక్కడ చెప్తున్నారు.
నేనే తండ్రిని. నాంతోస్తి మమ దివ్యాదాం భూతే విభూతీనాం పరంతప ఏషా తు ఉద్దేశితః ప్రోక్తో విభూతేర్విస్తరో మయా. శత్రుంజయుడా, నా దివ్య రూపాలకు అంతం లేదు. నేను నీతో చెప్పినదంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రం. అనంతమైన విభూతులు, ఇంకా ఎన్నో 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 విభూతులు ఉన్నాయి, ఐశ్వర్యాలు. వాటిల్లో కొంచెం మాత్రమే నీకు చెప్పాను నేను. ఇంకా చాలా ఉన్నాయి నాకు ఐశ్వర్యాలు అని చెప్తున్నారు అనమాట. యద్యద్విభూతిమస్యత్వం శ్రీమద్భూజితమేవ వా తత్ తత్ దేవ దేవావగచ్చత్వం మమ తేజోంశ సంభవం. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్తంలో కూడా కేవలం నా తేజస్సులోని ఒక అంశం మాత్రమే ఉద్భవించింది. ఇంకా ఇంకా ఎంతో తేజస్సు, ఇంకా ఎంతో ఉంది నాది విభూతులు. వాటిల్లో ఒక అంశం మాత్రమే ఉన్నది ఇక్కడ. సంపన్నములుగాను సుందరములుగాను వైభవోపేతములుగాను సృష్టులన్నీయును నా వైభవం యొక్క స్ఫులింగము నుండి పుట్టినని తెలుసుకున్నాము. ఆ భగవంతుడి నుంచి పుట్టినవి. అందం, ఆయన అందంగా ఉంటారు ఆయన. కాబట్టి ఆ అందంలో నుంచి ఒక చిన్న నలుసంత వచ్చింది మనకి. ఆ ప్రకృతి చాలా అందంగా ఉందంటే ఆ ప్రకృతిలో మనం ఎవరిని చూసుకోవాలి? భగవంతుడిని చూసుకోవాలి. భగవంతుడి అందాన్ని చూసుకోవాలి. ఆ ప్రకృతిని, ఎవరిలో ఉన్న అందం కూడా ఆ భగవంతుడిదే. ప్రతి జీవిలో, ప్రతి ఉత్పత్తిలో ఉన్నటువంటి అందం కానీ, సామర్థ్యం కానీ, మహిమ కానీ అన్నీ కూడా భగవంతుడివే. ఐశ్వర్యాలే అన్నీ కూడా. ఆ విషయాన్ని తెలుసుకోమని చెప్తున్నారు ఇక్కడ. అథవా బహునైతేనా కిం తేన తవార్జున విష్టభ్యామిదం కృష్ణం ఏకాంశేన స్థితో జగత్. అర్జున, వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలం నా ఒక్క అంశ మాత్రం చేతనే నేను విశ్వమంతా వ్యాపించి ఒక చిన్న అంశతో నేను మొత్తం కూడా వ్యాపితమైనాను. సర్వం కూడా వ్యాపించున్నాను నేను చిన్న అంశ చేత. ఇంకా ఎంతో ఎంతో విభూతులు ఉన్నాయి నాకు. అవన్నీ కూడా చెప్పలా నేను. ఒక చిన్న అంశ మాత్రమే చెప్పానని చెప్తున్నారు ఈయన భగవంతుడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.